Yeah. So editors we are using for what write the code. Okay, write the code, but editors are not efficient. But if your company not allowing IDEs, then you need to go for editors only. Next, definitely if it is a Python based company, definitely they will allow for one IDE at least. I am sure that if still they are not allowing you for write a code in IDEs, then you can go for editors. Okay, better use VS Code or Sublime or that kind of editors use, so that your syntax will be more accurate or something like that. You can debug very quickly. And next, IDE is already we done, creating first program also done. Okay, anyone having any doubt till here? Ikkada varaku evarkaina any doubt unda? Next, what is the variable is completed. Okay, why we are using variable? That is also completed. Now we are going for this one. Okay. So we completed how to use a sep argument and end argument format strings. Okay. This all we done. This all we done. Next, what is integer? What is the float? We done already. So strings, boolean, complex. These things are pending anyway. So we will go now for this all string, boolean, complex. Before that, already we started this session, addition, subtraction, multiplication. So we will go with this, then after come back to this area, then after we will see for these all what operators. Okay, so coming back here, so this assignment I given. Okay, take the paragraph and do it. Okay, so again I am posting this. We are using WhatsApp. Okay, it's fine. Yeah, so this is a assignment for you. Okay, two assignments I given. This is a like editorial one is a common assignment. You need to remember daily, you need to post daily. Okay, at least Monday to Saturday. Sunday you can take the rest. Next, coming back, the next topic is a we completed till here actually. So if you remember, it's fine. If not, then once again review this session so that you will get it. So next one, what is the addition operator? Okay, addition operator. Plus is a addition operator, minus is a subtraction operator. Minus name antam andi subtraction operator anantam, star multiplication operator, division single slash unte danni division operator anantam. ఓకే సింగిల్ స్లాష్ ఉంటే దాన్ని డివిజన్ ఆపరేటర్ అంటాము, డబల్ స్లాష్ ఉంటే ఫ్లోర్ డివిజన్ అంటాము. వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ స్లాష్ ఆర్ సింగిల్ స్లాష్ బిట్వీన్ అండ్ డబల్ స్లాష్? ఓకే, డిఫరెన్స్ ఏంటి సింగిల్ స్లాష్కి డబల్ స్లాష్కి? సో ఇక్కడ అడిషన్ ఆపరేటర్, ఫస్ట్ ఆఫ్ ఆల్ వీ విల్ గో విత్ అడిషన్ ఆపరేటర్. అడిషన్ ఆపరేటర్లో ఏంటి అంటే ఎన్ అయిన నెంబర్స్కి మీరు ప్లస్ ఆపరేషన్ చేయొచ్చు. ఓకే, ప్లస్ ఆపరేషన్ చేయొచ్చు, సంథింగ్ లైక్ 200 + 20. Okay, 200 + 20 I given, or 200 + 200, or anything you can give. Okay, meer enta pedda number ani vachandi, it will not create any issue. So 200 + 20 enta andi 220, got the output. Next, 200 + 200 400. Okay, 200, this is subtraction operator. Minus ante entandi subtraction operator. Mammalu evaru operator enti ani adagaru, inta basic level question asalu undadu. Okay, don't expect this. Okay, but remembering purpose I am telling, you can simply call this operator also, but as per Python it's a addition operator, subtraction operator. Okay, something like that. So ikkada multiplication operator, star anedi entandi multiplication. Multiplication 200 200 times. So it's 600. Okay, and a minus operator, 200 - 20 180. Okay, next, division operator.
generally what it will do when you are doing division, okay, when you are doing division in Python, that too especially in Python, I am taking not bigger number, I am taking very small number. Whenever we are given like this, okay, whenever we are given like this 20 by 5, we will cancel like this, okay, as basic message we will cancel like this. But as Python, for a single slash, it will do float value, okay, float value in the pointing value. Okay, suppose 21 by 5 is there, 21 by 5 is there, then in this case, it will give 4.2, 4.2 it will give, right, 5.2, 20, 5, 4 is 20, again remainder it will be like, 1 will be remaining, so that 1, if you add point, it will be 10, 5, 2 is 10, so 4.2. So this is a very simple operation. So we itself know when to give pointer, when to not give points. So whenever it is coming as a rounded digit, then we are not giving any points. So but in Python, okay, Python lo ela ga ante meeku round ochina raakapoyina adu em chestundani floating values ni ichchestundi, okay, floating value ichchestundi. So whenever you want integer, ante meeku ee floating values vaddu, naaku only ee number maatrame kavali ani meer anukunte, you need to give a double slash, okay, single slash for integer, sorry, single slash for floater, and a double slash for integer. Okay, అర్థమైందండి? So now here we are giving two or three examples. So if you understood, it's fine. If not understood, please let me know. I will explain you once again. So 200 by 5. Okay, 200 by 5, it's a 40.0. Okay, 40.0. We will write only 40 generally, but here 40 point. Otherwise, we will not go for 200. We will go for 20. So that we will understand very easily. So 4.0 అని రాయము, మనం 4 అని రాస్తాము, బట్ యాజ్ పర్ పైథాన్ ఏంటండి, ఇట్ విల్ గివ్ 4.5. ఓకే, నౌ ఇన్ దిస్ కేస్ 21, ఓకే, 21 ఓకే 21 కేస్, ఇఫ్ యు ఆర్ గివింగ్ సింగిల్ స్లాష్, ఓకే సింగిల్ స్లాష్ ఇట్ విల్ గివ్ 4 ఓన్లీ, ఓకే. ఓకే, హా సింగిల్ స్లాష్ ఫర్ వాట్, సింగిల్ స్లాష్ ఫర్ ఫ్లోట్ వాల్యూ, డబుల్ స్లాష్ ఇంటిజర్ వాల్యూ, రిమెంబర్ ఇంటిజర్. ఓకే, సో ఇక్కడ ఏమైంది, 21 బై 5, 21 బై 5 అంటే 4.2 మనం అనుకున్న అవుట్పుట్ వచ్చిందని ఇంత ముందు రాసింది. నెక్స్ట్ ఇక్కడ సింగిల్ స్లాష్ ఇచ్చారు, సేమ్ అవుట్పుట్, దెర్ ఇస్ నో చేంజ్, ఫ్లోట్ వాల్యూస్ వచ్చేస్తాయి. నెక్స్ట్ వెన్ ఎవర్ యు ఆర్ గివింగ్ డబుల్ స్లాష్, ఓకే వెన్ ఎవర్ యు ఆర్ గివింగ్ డబుల్ స్లాష్, ఇట్ విల్ గివ్ ఇంటీజర్ వాల్యూ, సో 4 ఐ గాట్. నెక్స్ట్ గాడ్ మాస్ రూల్, ఓకే గాడ్ మాస్ రూల్, వాట్ ఈస్ దిస్ రూల్, దిస్ ఈస్ లైక్ అ వన్ కైండ్ ఆఫ్ మ్యాథమెటిక్ ఆపరేషన్స్ రిలేటెడ్ రూల్. సో హియర్ ప్రెసిడెన్సీ, ఓకే ప్రెసిడెన్సీ అంటే ఆర్డర్ ఏంటి, ఆర్డర్ ఎలా చేయాలి, ఓకే ఆర్డర్ ఎలా చేయాలి. సపోజ్ ఇలా ఇచ్చారు 100, ఓకే 100 ఇంటూ, ఓకే 100 ఇంటూ 2, ఓకే ప్లస్ 5, ప్లస్ 5 డివైడెడ్ బై 10. సో ఇలా ఇచ్చారు అని అనుకోండి, హౌ యూ విల్ డూ, విచ్ వన్ యూ విల్ డూ ఫస్ట్, మీరు దేన్ని ఫస్ట్ చేస్తారు, ఓకే దేన్ని ఫస్ట్ చేస్తారు. ఇది యాక్చువల్లీ యాజ్ పర్ వీ, ఓకే మనకు తెలిసిన మ్యాథ్స్ ప్రకారం మనం ఏదో ఏదో రకంగా చేసుకుంటూ వచ్చేస్తాం, బట్ యాజ్ అ కంప్యూటర్ ఇట్ విల్ బి డిఫరెన్స్, ఓకే ప్రెసిడెన్సీని ఫాలో అవుతుంది, ఓకే కంప్యూటర్ ప్రెసిడెన్సీని ఫాలో అవుతుంది. ఆ ప్రెసిడెన్సీ ఎలా వస్తుంది అంటే గాడ్ మాస్ రూల్ నుంచి వస్తుందండి. సో ఫస్ట్ బ్రాకెట్స్ ఆఫ్, ఓకే లైక్ అ పెరెన్సిస్, నెక్స్ట్ డివిజన్కి హై ప్రయారిటీ ఇస్తుందండి,
నెక్స్ట్ మల్టిప్లికేషన్, నెక్స్ట్ అడిషన్, సో ఈ ఆర్డర్ అయితే గుర్తుపెట్టుకోండి, ఈ ఆర్డర్లోనే ఫాలో అవుతుంది. సో మీరు ఈ క్వశ్చన్ ఇలా ఇచ్చారనుకోండి, ఇట్ విల్ బి గివ్స్ డిఫరెంట్ ఆన్సర్స్. మీరు ఎక్స్పెక్ట్ చేసిన ఆన్సర్ ఇవ్వచ్చు ఇవ్వకపోవచ్చు. సో వెన్ ఎవర్ యూ వాంట్ స్పెసిఫిక్ అవుట్పుట్ యూ మేక్ అ బ్రాకెట్స్. ఓకే, మీరు బ్రాకెట్స్ మెన్షన్ చేస్తే ఇట్ విల్ బి యువర్ డిజైర్డ్ అవుట్పుట్. సో ఇక్కడ ఎలా వస్తుందండి, ఇక్కడ జీరో వస్తుంది, బట్ ఇక్కడ మాత్రం 200 ప్లస్ జీరో ఇట్స్ 200, లైక్ దట్ ఇట్ విల్ కమ్. సో ఇక్కడ చూడండి, 100 / 2, ఓకే 100/2 ప్లస్ 50 + 8/4 ప్లస్ 30/3. సో ఇఫ్ యూఆర్ డూయింగ్ జనరల్లీ, ఓకే ఇఫ్ యూఆర్ డూయింగ్ జనరల్లీ ఐ విల్ షో యూ ద డిఫరెంట్ ఆన్సర్స్ ఫర్ సేమ్ దిస్ వన్ వితౌట్ బ్రాకెట్స్ అండ్ విత్ బ్రాకెట్స్. ఓకే, సో ఎలాగైనా ప్రెసిడెన్సీని ఫాలో అవుతుందండి. We will see that also. So, దీనికి సేమ్ అవుట్పుట్ వచ్చింది అవునా. సో అదే ఒకవేళ మీరు బ్రాకెట్స్ వెరైటీగా పెట్టారనుకోండి, ఓకే ఐఎమ్ గివింగ్ బ్రాకెట్స్ హియర్, ఓకే బ్రాకెట్స్ హియర్, సీ ద థింగ్. సో బ్రాకెట్స్ పెట్టడం వల్ల ఏమైందండి, ఫస్ట్ ఇట్ విల్ డూ ద బ్రాకెట్స్, ఓకే ఇట్ విల్ నాట్ గో ఫర్ 80/4. ఓకే, వీ నో దిస్ రూల్స్ ఆల్రెడీ ఇన్ మ్యాథ్స్, దిస్ ఇస్ నాట్ అ బిగ్ డీల్. మీకు ఆల్రెడీ మ్యాథ్స్లో ఉన్నవి నేను మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నా, ఇక్కడ కూడా సేమ్ రూల్స్ వర్క్అవుట్ అవుతాయి అని చెప్పడమే నా ముఖ్య ఉద్దేశం. సో బాడ్మాస్ రూల్, ఓకే యాజ్ పర్ బాడ్మాస్ రూల్ బ్రాకెట్స్ విల్ డన్ ఫస్ట్, దెన్ ఆఫ్టర్ హాఫ్, దెన్ ఆఫ్టర్ మల్టిప్లికేషన్, అడిషన్, సబ్స్ట్రాక్షన్, ఈ ఆర్డర్ని ఫాలో అవుతుంది. ప్లీజ్ గో అండ్ చెక్ విత్ ద యువర్ అవుట్పుట్ అండ్ పైథాన్ అవుట్పుట్. మీరు మీ డిఫరెంట్ నెంబర్స్ తీసుకొని దాన్ని తగ్గట్టు అవుట్పుట్ ట్రై చేయండి. ఒకవేళ మీరు ఇచ్చిన ఆన్సర్ పైథాన్ ఇచ్చిన ఆన్సర్ కరెక్ట్ అయితే ఇట్ విల్ బి గుడ్, ఆర్ సమ్వేర్ ఇఫ్ యూఆర్ మిస్సింగ్ యూ నీడ్ టు చెక్ అగైన్. ఆల్రెడీ వీ డిస్కస్డ్ అబౌట్ డివిజన్, బట్ స్టిల్ ఇట్స్ ఫైన్. సో డివిజన్ ఆపరేటర్ సింగిల్ స్లాష్ ఉంటుంది అని ఏమంటామండి, డివిజన్ ఆపరేటర్ అంటాము. సో ఇఫ్ యూఆర్ హ్యావింగ్ అ డబుల్ స్లాష్ దెన్ ఇట్ విల్ బి కాల్డ్ ఎస్ అ ఫ్లోర్ డివిజన్. ఓకే, ఇన్ అ సింగిల్ డివిజన్ దేర్ విల్ బి ఫ్లోట్ అవుట్. ఓకే, సింగిల్ డివిజన్ ఫ్లోట్ అవుట్ తీసుకుని ఫ్లోర్ డివిజన్లో ఇంటీజర్ అవుట్పుట్ వస్తుంది. ఒకవేళ ఇట్స్ అ పాయింటెడ్ వాల్యూ ఆల్సో, దట్ పాయింట్స్ ఆర్ ఇంపార్టెంట్ ఆల్సో, వెన్ ఎవర్ యు ఆర్ గివింగ్ డబల్ స్లాష్ ఆర్ ఫ్లోర్ డివిజన్ దెన్ ఇట్ విల్ గివ్ ఇంటీజర్ నెంబర్ ఓన్లీ. యూ నీడ్ టు టేక్ కేర్ ఆఫ్ హౌ టు ద అవుట్పుట్ ఆర్ విచ్ అవుట్పుట్ యూ వాంట్, ఐదర్ ఫ్లోట్ ఆర్ ఐదర్ ఇంట్. మల్టిప్లికేషన్ ఆపరేటర్, ఓకే మల్టిప్లికేషన్ ఆపరేటర్, మల్టిప్లికేషన్ ఆపరేటర్ యూ నీడ్ టు యూజ్ అ స్టార్. ఇక్కడ ఎక్స్ కాదండి, వెన్ వీఆర్ రైటింగ్ ఇన్ అ మ్యాథ్స్ వీ విల్ రైట్ జనరల్లీ ఎక్స్. ఓకే, మనం ఎక్స్ రాస్తాము, బట్ ఇట్స్ నాట్ లైక్ ఎక్స్ ఇన్ పైథాన్, ఇట్స్ స్టార్. ఓకే, సో సింగిల్ స్టార్ ఫర్ మల్టిప్లికేషన్. ఓకే, దిస్ వీ విల్ కాల్ ఇట్ యాజ్ అ మల్టిప్లికేషన్ ఆపరేటర్. 4 5 20 గాట్ ద అవుట్పుట్, ఆర్ 450. ఓకే, 450 హౌ మచ్, 200. నెక్స్ట్ పవర్ ఆపరేటర్. ఓకే, పవర్ ఆపరేటర్, వాట్ ఇస్ దిస్ పవర్ ఆపరేటర్? సో ఇన్ అవర్ మ్యాథ్స్, ఓకే ఇన్ అవర్ జనరల్ మ్యాథ్స్ వీ విల్ రైట్ 2 power 5. ఓకే, యూ విల్ రైట్ లైక్ దిస్ 2 power 5, బట్ ఇన్ పైథాన్ వీ కాంట్ రైట్ లైక్ దిస్. సో ఇన్స్టెడ్ ఆఫ్ దాట్ వీ విల్ రైట్ 2 stars. ఓకే, 2 stars వీ విల్ రైట్ హియర్, 1 star అండ్ 1 more star. ఓకే, 2 double star 5 మీన్స్ ఇట్ ఈస్ ఈక్వల్ టు దిస్ వన్. ఓకే, బోత్ ఆర్ సేమ్, భారత్ కదా, దిస్ బోత్ ఆర్ సేమ్, గెటింగ్ రైట్, 2 power 5, 2 double star 5. ఓకే, సో వెన్ ఎవర్ యు ఆర్ రైటింగ్ లైక్ దిస్, ఓకే ఇలా రాసినా ఇలా రాసినా రెండు సేమ్ అండి. పైథాన్లో అయితే ఇలా రాయాలి, బయట మ్యాథ్స్ అయితే ఐ మీన్ జనరల్ మ్యాథ్స్ యూ విల్ రైట్ లైక్ దిస్. బట్ వాట్ విల్ హ్యాపన్ వెన్ యు ఆర్ రైటింగ్ లైక్ దిస్? ఓకే, 2 into 5 times, 2 into
ఫైవ్ టెన్ ఆర్ ఫైవ్ ఇంటూ టూ టెన్ ఎలా అండి? టూ ఇంటూ ఫైవ్ టైమ్స్ ఆ ఫైవ్ ఇంటూ టూ టైమ్స్ ఆ టూ ఇంటూ ఫైవ్ టెన్. ఓకే సో టూ టూ ద ఫోర్, ఫోర్ టూ ద ఎయిట్, ఎయిట్ టూ ద సిక్స్టీన్, సిక్స్టీన్ టూ ద థర్టీ టూ, థర్టీ టూ, థర్టీ టూ. దిస్ వాట్ ఆర్ యువర్ అవుట్పుట్. గాట్ ఇట్ రైట్? సో నౌ ఐ విల్ క్లియర్ ద అవుట్పుట్స్. యూ నీడ్ టు టెల్ ది బేసిక్ మ్యాథ్స్ ఓన్లీ. ఐఎమ్ క్లియరింగ్ ద అవుట్పుట్ నౌ. యా, టెన్ పవర్ త్రీ. విమల, అండ్ దిస్ వన్ సూర్య, ఫర్ యూ ఇస్ దిస్ వన్. లేదు డైరెక్ట్ వస్తుందండి. హలో సార్, చెప్పండి సార్. దీనికి సొల్యూషన్ చేయండి, దీనికి అవుట్పుట్ కావాలి. థౌజండ్ సార్. యా, మీన్ వైల్ సూర్య ఇస్ డూయింగ్ దిస్. ఐ విల్ గివ్ వన్ మోర్ థింగ్ టు లక్ష్మి. వాట్ ఇస్ అవుట్పుట్ ఫర్ దిస్ వన్? టూ పవర్ టెన్. ఓకే, అదర్వైజ్ టూ పవర్ ఎయిట్ యూ డి ఎయిట్ ఆర్ సెవెన్. సో అదర్వైజ్ త్రీ పవర్ త్రీ. ట్వంటీ సెవెన్ సార్. త్రీ పవర్ త్రీ. ఎంతండి? త్రీ పవర్ త్రీ ట్వంటీ సెవెన్. ఓకే, టూ పవర్ టెన్. టూ పవర్ టెన్ వీ విల్ యూజ్ మోర్ అండ్ మోర్ ఇన్ నాట్ ఓన్లీ ఇన్ పైథాన్, వీ విల్ యూజ్ ఇట్ ఇన్ కంప్యూటర్ లాంగ్వేజ్. ఓకే, అన్ని టూ పవర్స్లోనే వాడతామండి, ఇది మీరు గుర్తుపెట్టండి. సూర్య, వాట్ ఇస్ అవుట్ సార్? నూట అన్న థౌజండ్ ట్వంటీ ఫోర్. టూ పవర్ టెన్. టూ పవర్ టూ పవర్ టూ స్టార్ టెన్. టూ పవర్ టెన్ అంటే థౌజండ్ ట్వంటీ ఫోర్. ఓకే, గుడ్. సూర్య, యువర్ ఆన్సర్ ఉంది. వన్ మినిట్. హలో సార్, ఫిఫ్టీ ప్లస్ ట్వంటీ సెవెన్ థౌజండ్. సింగిల్ స్టార్ ఉందండి, కరెక్ట్ చూడండి. ట్వంటీ సెవెన్ థౌసండ్ కాదు సార్, నైన్ హండ్రెడ్. నైన్ హండ్రెడ్? ఎందుకు నైన్ హండ్రెడ్? నాకు ఒకసారి ఎక్స్ప్లెయిన్ చేయండి. ఫస్ట్ బ్రాకెట్ రిజల్ట్ ఎంత? ఫస్ట్ బ్రాకెట్ రిజల్ట్ వచ్చేసి ఫిఫ్టీ సార్. గుడ్. సెకండ్ బ్రాకెట్ రిజల్ట్ ఎంత?
ముప్పై ఇంటూ మూడు నైంటీ సార్ ఓకే నైంటీ ప్లస్ ఫిఫ్టీ 140 మరి నీకు ఎక్కడ నుంచి 27,000 వచ్చింది ఎక్కడ నుంచి 900 వచ్చింది ఓకే దీస్ ఆర్ వెరీ బేసిక్ గైస్ దే విల్ నాట్ ఆస్క్ దీస్ క్వశ్చన్స్ ఇదంతా మీకు అర్థం కావడం కోసం మాత్రమే ఓకే సో ఎనీవే ఇట్స్ డోంట్ వరీ యు ఆర్ ఇన్ స్టార్టింగ్ స్టేజ్ బట్ దీస్ ఆర్ మ్యాథ్స్ ఓకే పైథాన్ సింటాక్స్ విషయంలో మీరు స్టార్టింగ్లో ఉన్నారు ఐ విల్ అగ్రీ బట్ దీస్ ఆర్ ద మ్యాథ్స్ మీకు మినిమం టు మినిమం 20 టేబుల్స్ ప్రాక్టీస్ చేయండి ఓకే అండ్ వెన్ యు ఆర్ గోయింగ్ ఫర్ అ ఫ్రెషర్ ఆర్ వెన్ యు ఆర్ గోయింగ్ ఫర్ 2 ఇయర్స్ ఇంటర్వ్యూ ఆల్సో దే మే కండక్ట్ ఆప్టిట్యూడ్ టెస్ట్ ఆప్టిట్యూడ్ టెస్ట్ కండక్ట్ చేసి ఏం చేస్తారండి నాకు వద్దని వచ్చేస్తారా 5 లాక్స్ 6 లాక్స్ సాలరీస్ కావాలి అని అనుకుంటే యు నీడ్ టు క్రాక్ ఎవ్రీ పోర్షన్ ఓకే ఆర్ ఎవ్రీ సెక్షన్ ఇట్ మే బి ఆప్టిట్యూడ్ ఇట్ మే బి రీజనింగ్ ఇట్ మే బి SQL ఆర్ ఇట్ మే బి పైథాన్ ఆర్ ఎనీథింగ్ వాళ్ళు ఏదైనా పెట్టచ్చు వాళ్ళు ఇష్టం కదా మీరు చెప్తారు నాకు ఓన్లీ పైథాన్ వచ్చు ఓన్లీ పైథాన్ సింటాక్స్ వరకు అడగాలి ఓకే ఎనీవే డోంట్ వరీ నెక్స్ట్ వన్ ఆల్రెడీ యూ గివెన్ రైట్ సో మనం ఆన్సర్ చూద్దాము నేను చెప్పిన ఆన్సర్ ఇట్స్ 140 కరెక్ట్ రైట్ నెక్స్ట్ వన్ 3 పవర్ 3 ఇట్స్ 9 3 into 3 or 3 power 3 this one this is 3 into 3 whenever you want to write a 3 power 3 you need to write a double star okay this is now 27 next yeah this is all you already seen okay now what is the use of variable okay what is the use of variable is like a container already we discussed this ఓకే వేరియబుల్ ఈజ్ అ కంటైనర్ సో వేర్ ఎవర్ యూ వాంట్ టు రీప్లేస్ డిజిట్స్ ఓకే ఆర్ సమ్ పర్టికులర్ స్ట్రింగ్ ఒక స్ట్రింగ్ని మీరు రీప్లేస్ చేయాలి అని అనుకుంటే యూ కెన్ గో విత్ వేరియబుల్ ఓకే బెటర్ ప్రాక్టీస్ ఆఫ్ రైటింగ్ కోడ్ ఈజ్ యూజింగ్ వేరియబుల్ ఎవ్రీవేర్ ఓకే వేరియబుల్స్ రాయడం చాలా మంచి హ్యాబిట్ అండి సో in stock market daily or not daily even minutes okay even in minutes the values will change okay values will change so suppose like in the day starting okay in the day starting okay 100 plus I think already given example below or what so 100 plus 10 okay after 1 hour okay 100 plus 20 okay after 1 hour okay or in 3rd minute anything you can consider so ila undi meek em avutundi continuous ga value annavi idi fixed undi 100 anedi fixed undi but the remaining values are changing change అయ్యే వాల్యూస్ని మనం ఏం చేయలేమండి ఓకే బట్ ఫిక్స్డ్ ఉన్న వాల్యూస్కి మనము వేరియబుల్స్ని వాడుకోవచ్చు ఎలాగా సో ఎందుకు ఫిక్స్డ్ ఉన్న వాల్యూస్కి వాడాలి సో దిస్ ఈజ్ ఎండ్ ఆఫ్ ది డే సెన్సెక్స్ అనుకుందాం ఓకే ఎండ్ ఆఫ్ ది డే స్టార్టింగ్ ఎంత ఉంది 100 + 10 ఉంది ఆఫ్టర్నూన్ టైంలో 100 + 20 పోయింది నెక్స్ట్ ఈవినింగ్ టైం వరకు ఇట్స్ 100 + 30 నెక్స్ట్ డే ఎంత ఉంటుందండి నెక్స్ట్ డే స్టార్టింగ్ పాయింట్ ఎంత ఉంటుంది మళ్ళీ 100 ఉంటుందా 130 ఉంటుందా సో సపోజ్ అసంప్షన్ ఇట్స్ 130 ఓకే 130 ఉంది అనుకుందాం వన్ థర్టీ ప్లస్ సంథింగ్ ఓకే 10 ఉంది అని అనుకుందాం మళ్ళీ 10 పెరిగింది అనుకుందాం ఇక్కడ చూడండి 100 అనేది ఫిక్స్డ్ కాదు ఓకే 100 అన్నది ఫిక్స్డ్ వాల్యూ ద రిమైనింగ్ వాల్యూస్ ఆర్ చేంజింగ్ సో ఎక్కడైతే మీకు ఈ వాల్యూ ఓకే ఈ వాల్యూ చేంజ్ అవుతుందో మళ్ళీ 130 అని రాయకుండా చూడండి ఎలా చేస్తాం సో ఇట్స్ వన్ టైమ్ రైటింగ్ అ కోడ్ ఓకే మీరు రాసేటప్పుడే ఇలా రాసుకుంటే ఇట్ విల్ బి ఈజీ అండి ఓకే ఏ ఈజ్ ఈక్వల్ టు నేను ఏమో రాసుకున్నానండి 100 అని రాసుకున్నాను వేర్ ఎవర్ 100 ఇస్ దేర్ ఐఎమ్ రీప్లేసింగ్ ఇట్ ఓకే
I'm deleting this one. Now see the output. వచ్చిందండి 110, 120, 130. ఓకే టుమారో ఇట్స్ 130. ఓకే ఇంతకి లాస్ట్ 130 అయింది. నువ్వు చూడండి 130 ప్లస్ 10 140 140 ప్లస్ సారీ 130 ప్లస్ 20 150 130 ప్లస్ 30 160. ఈ గాడ్ ద అవుట్పుట్ రైట్. సో డే ఆఫ్టర్ టుమారో ఇట్స్ డిక్రీజ్డ్ అగైన్. ఓకే డిక్రీజ్ అయింది అని అనుకుందాం. 90 పడిపోయింది. ఓకే సో 90కి పడిపోయింది. డోంట్ వరీ, 90 నుంచి మళ్ళీ 10 పెరిగింది, 90 నుంచి 20 పెరిగింది, 90 నుంచి 30 పెరిగింది. నేను మొత్తం ప్లేసెస్లో చేంజ్ చేయట్లేదు. ఓకే ఐఎమ్ చేంజింగ్ ఇట్ వన్ ప్లేస్ ఓన్లీ. ఇట్ ఈస్ వెరీ ఈజీ రైట్. ఇఫ్ సపోజ్ ఇట్ వెంట్ టు 900 పీక్, ఓకే 900 వెళ్ళింది. సో యూ నీడ్ నాట్ టు వరీ. సింపుల్గా మీరు వేరియబుల్ నెంబర్ చేంజ్ చేస్తే సరిపోతుందండి. ఎనీ వన్ చేంజ్ అవుట్ హియర్? వై వేరబుల్? ఎందుకు వేరబుల్ వాడాలి? ఎనీవన్ మీరే అన్నారు కదా డౌట్ లేదని. నేనైతే మనలేదు కదా మీకు డౌట్ ఉందా లేదా. చెప్పరా ఎవరు కూడా? ఎవరికి డౌట్ లేదని మరి ఎవరు చెప్పకపోతే ఏంటన్నట్టు? యా వేరబుల్ ఈజ్ ద కంటైనర్. ఫస్ట్ ఆఫ్ ఆల్ యూ నీడ్ టు రిమెంబర్ వేరబుల్ ఈజ్ ద కంటైనర్ వేర్ ఎవర్ యూ ఆర్ హ్యావింగ్ అ ఫిక్స్డ్ వాల్యూస్. ఓకే వేర్ ఎవర్ యూ ఆర్ హ్యావింగ్ అ ఫిక్స్డ్ వాల్యూస్ దట్ కెన్ బి రీప్లేస్డ్ విత్ వేరబుల్ whenever the time permits or whenever you want to change the values you can change it very quickly. Okay values ni chaala quick ga change cheyachandi. Ikkada ante 3 lines unnai kabatti nenu immediately ga change chesukogalugutha. But if 1000 places or 100 places also or even 50 places also, 50 places lo fixed number undi, aa number nu maarali anante it will be tough right. 50 places change cheyali. అదే ఒకవేళ 100 ప్లేసెస్లో ఉంటే 100 ప్లేస్ని చేంజ్ చేయాలి. ఒకవేళ హ్యూజ్ డేటా ఉంది, 10,000 టైమ్స్ ఉంది, 10,000 టైమ్స్ రీప్లే చేయాలి. ఇజ్ ఇట్ పాసిబుల్? మీ వన్ డే వర్క్ మొత్తం చేంజ్ చేయడానికి సరిపోతుంది. ఓకే సో డోంట్ డూ దిస్. ఓకే సపోజ్ లైక్ టుమారో యువర్ మేనేజర్ కేమ్ అండ్ సేడ్ ఐ డోంట్ వాంట్ ఏ. ఓకే ఐ డోంట్ వాంట్ ఏ, ఐ వాంట్ బి. ఓకే సో మీ మేనేజర్ పేరు భూపేష్ అనుకుందాం. ఓకే భూపేష్ అనుకుంటే ఆయన వచ్చేసి బి ఈజ్ ఈక్వల్ టు కావాలి నాకు, ఏ ఈక్వల్ టు వద్దు అని చెప్పాడు. వాట్ యూ విల్ డూ? సో యూ విల్ రిమూవ్ ఏ అండ్ యూ విల్ ప్లేస్ బి. ఏం చేస్తారండి మీ అప్రోచ్ ఏంటి? సూర్య అంతటిని తీసేసి బి చేస్తావా లేకపోతే ఇంకేమైనా ఆల్టర్నేటివ్ చేస్తావు? ఏ అని రాశాను, ఏ వాల్యూ ఎంత? 900. ఓకే ఆర్ ఏం చేయమన్నాడు? బి చేయమన్నాడు. ఓకే సో ఇన్స్టిట్యూట్ ఆఫ్ ఏ యూ కెన్ రైట్ బి. ఓకే ఇన్స్టిట్యూట్ ఆఫ్ ఏ యూ కెన్ రైట్ బి. అండ్ మీరు కోడ్ ని చేంజ్ చేయాల్సిన పని లేదు. ఏ ఇస్ ఈక్వల్ టు బి, ఏ ఇస్ ఈక్వల్ టు బి. నౌ చూద్దాం. ఓకే వాల్యూ ఏమన్నాడు? బి తీసుకోమన్నాడు. నౌ ఆల్సో సేమ్ వాల్యూ రైట్? ఎటువంటి మార్పు ఏమైనా జరిగిందా? ఓకే లీవ్ అబౌట్ దిస్. ఇఫ్ యు ఆర్ రైటింగ్ లైక్ దిస్, ఓకే మీరు ఏ ప్లేస్ లో బీనే ఉంచారని అనుకుందాం. ఓకే మేనేజర్ అంటే మంచి రెస్పెక్ట్ ఉంది. సో యూ గివెన్ ఏ ప్లేసెస్ టు బి. నౌ సీ ద అవుట్పుట్. సో ఇక్కడ ఒక డివైడింగ్ లైన్ రాస్తున్నానండి నేను, అంటే మీకు క్లియర్గా అర్థం కావడం కోసం మాత్రమే. డబుల్ ఈక్వల్ టు ఓకే ఇది మొత్తం ఏ వరకు, ఇది
మొత్తం బికి సంబంధించినవి, ఎక్కడైతే డివైడింగ్ లైన్ వచ్చిందో ఆ లైన్ పైన ఏకి సంబంధించినవి, కిందివి బికి సంబంధించినవి. బిలో ఫస్ట్ వాల్యూకి ఏలో ఫస్ట్ వాల్యూకి ఏమైనా చేంజ్ ఉందా? ఏం లేదు కదా, 9 10 9 10. నెక్స్ట్ సెకండ్ వాల్యూ 9 20 9 20, థర్డ్ వాల్యూ 9 30 9 30. సో మీరు ఇలా రాసిన, ఇఫ్ యు ఆర్ రైటింగ్ లైక్ దిస్ ఆల్సో సేమ్ రైట్. సో యూ నీడ్ నాట్ టు చేంజ్ యువర్ కోడ్. ఓకే సార్, ఇక్కడంటే 3 లైన్స్ ఉందండి, మీరు చేంజ్ చేయగలుగుతారు. ఒకవేళ 50 లైన్స్ రాశారు, మేనేజర్ వచ్చాడు, నాకు నాకు ఆ వేరియబుల్ వద్దు వేరే వేరియబుల్ వాడమన్నాడు, ఓకే వాట్ యు విల్ డూ, యూ విల్ చేంజ్ ఆల్ ద కోడ్? డోంట్ చేంజ్ ఆల్ ద కోడ్, రైట్ ఆ దిస్ కైండ్ ఆఫ్ సింటాక్స్, సింపుల్ యువర్ కోడ్ విల్ వర్క్. ఓకే అండ్ ఎనీవే ఆల్టర్నేటివ్స్ ఉన్నాయనుకోండి, రీప్లేస్ ఫైండ్ అండ్ రీప్లేస్ అనే ఆప్షన్ ఉంటుంది, అట్లా కూడా మీరు చేంజ్ చేయొచ్చు, బట్ నాట్ రిక్వైర్డ్. ఎందుకంటే మీరు వాడింది వేరియబుల్, ఆ వేరియబుల్కి మీరు ఇచ్చే వాల్యూ వెళ్తే చాలు. ఓకే గెటింగ్ రైట్ ఆర్ ఎనీ వన్ గట్ కన్ఫ్యూజ్? ఇక్కడ వరకు అర్థమైందండి. సో వేరియబుల్ ఇస్ లైక్ అ కంటైనర్, యాజ్ ఆల్రెడీ వి డిస్కస్డ్, యూ కెన్ స్టోర్ ఎనీ కైండ్ ఆఫ్ డేటా టైప్. ఇక్కడ ఏంటండి, ఇక్కడ మనం చెప్పుకున్న ఎగ్జాంపుల్లో లైక్ బకెట్, ఓకే బకెట్లో మీరు వాటర్ అయినా స్టోర్ చేయొచ్చు, ఏదైనా పౌడర్ అయినా స్టోర్ చేయొచ్చు, ఇంకేదైనా లిక్విడ్స్ కెమికల్స్ ఇలాంటి ఏదైనా చేంజ్ చేయొచ్చు. ఒకవేళ ఆ మెటీరియల్ వద్దు అనుకుంటే ఆ మెటీరియల్ని పడేసి ఇంకొక మెటీరియల్తో ఫిల్ చేయొచ్చు. సో ఇక్కడ కూడా ఏంటి అంటే వేరబుల్ ఈజ్ లైక్ అ కంటైనర్, సేమ్ అక్కడైతే ఎలాగ కంటైనర్ ఉందో ఇక్కడ కూడా అలాగే కంటైనర్. యూ కెన్ స్టోర్ విత్ డిఫరెంట్ డేటా టైప్స్, నాట్ ఓన్లీ ఇంటీజర్స్, ఓకే స్ట్రింగ్స్ బూల్స్ ఓకే ఫ్లోట్ కాంప్లెక్స్ ఎనీథింగ్. ఓకే నౌ సో జీ ఈజ్ ఈక్వల్ టు 10,000. ఓకే జీ ఈజ్ ఈక్వల్ 10,000, ఐ డోంట్ వాంట్ టు గో ఫర్ 10,000, ఐఎమ్ గోయింగ్ ఫర్ 1,000. ఓకే సో జీ ఈజ్ ఈక్వల్ టు 1,000. నౌ ప్రింట్ జీ, 1,000 ఐ గాట్. ఇఫ్ ఐ వాంట్ టు చెక్ ద డేటా టైప్, ఓకే డేటా టైప్ చెక్ చేయాలి. ఇది ఏంటండి, యాజ్ జనరల్ 1,000 ఈజ్ అ నంబర్, నంబర్ అంటే ఏ డేటా టైప్ వస్తుందండి? నంబర్ విచ్ డేటా టైప్? ఇంటీజర్. సో నంబర్ ఇస్ అ ఇంటీజర్ టైప్. సో ఇఫ్ యూ ఆర్ గోయింగ్ అండ్ చెకింగ్ ఫర్ డేటా టైప్, వాట్ ఇట్ విల్ ప్రింట్? క్లాస్ ఇంట్ ఇట్ విల్ ప్రింట్. సో ఇంట్ ఫుల్ ఫామ్ ఇస్ ఇంటీజర్. ఓకే ఇంట్ ఫుల్ ఫామ్ ఏంటండి, ఇంటీజర్. ఇట్ విల్ ప్రింట్ లైక్ అ క్లాస్ ఇంట్ ఓన్లీ, షార్ట్ ఫామ్ ఇట్ విల్ ప్రింట్, బట్ ఇట్ ఇస్ అ ఇంటీజర్. నెక్స్ట్ వెన్ ఎవర్ యూ వాంట్ టు చెక్ ద అడ్రస్, ఓకే వెన్ ఎవర్ యూ వాంట్ టు చెక్ ద అడ్రస్ యూ కెన్ యూజ్ ద ఫంక్షన్ కాల్డ్ ఐడి. సో ఐడి వాడడం వల్ల ఏమవుతుందండి, మెమోరీ లొకేషన్ ఎక్కడ సేవ్ అయింది, ఓకే కంప్యూటర్లో ఏ అడ్రస్లో సేవ్ అయింది అనేది తెలుస్తుంది. సో హియర్ ఐఎమ్ టేకింగ్ ఏ ఈజ్ ఈక్వల్ 100 అండ్ ఐఎమ్ ప్రింటింగ్ అ ఐడి ఆఫ్ ఏ. ఓకే నెక్స్ట్ బి, బి టైప్ అండ్ బి ఐడి. సో దిస్ ఈజ్ అ ఏ అడ్రస్, ఓకే ఇదేంటండి ఏ అడ్రస్. నెక్స్ట్ బి వాల్యూ, నెక్స్ట్ బి టైప్, ఎందుకు ఇది కూడా నెంబరే కాబట్టి ఇట్ ఈస్ ఆల్సో ఇంటీజర్. ఓకే నెక్స్ట్ బి వేర్ ఇట్ సేవ్డ్ ఇన్ దిస్ అడ్రస్ ఇట్ గాట్ సేవ్డ్. గెటింగ్ రైట్ గైస్? ఎనీవన్ హావింగ్ ఎనీ డౌట్ ఇది హియర్? ఇక్కడ వరకు ఎవరికైనా ఏమైనా డౌట్ ఉందండి? నో డౌట్? మళ్ళీ చెప్పరా సార్? సరే సో వేరబుల్ అంటే సింపుల్ అండి, వేరబుల్ అంటే కంటైనర్. సో వేరబుల్ అంటే ఏంటండి, ఒక కంటైనర్. సో అంటే మీరు మన పరంగా చెప్పాలంటే ఒక బకెట్ అనుకోండి, ఓకే లైక్ ఇన్ బకెట్ యూ కెన్ స్టోర్ వాటర్, ఇన్ బకెట్ యూ కెన్ స్టోర్ పౌడర్స్, యూ కెన్ స్టోర్ కెమికల్స్, యూ కెన్ స్టోర్ పెయింట్, ఓకే ఏదైనా మీరు స్టోర్ చేయాలి. ఒకవేళ మీకు పౌడర్ వద్దు అని అనుకున్నారు, పౌడర్ని బయట పడేసి ఇంకొక వాటర్తో ఫిల్ చేద్దాం అనుకున్నారు. సో నెక్స్ట్ వాటర్ వద్దు అని అనుకున్నారు, ఓకే ఆ వాటర్ని బయట పడేసి ఇంకొక దాంతో ఫిల్ చేయొచ్చు. బట్ కంటైనర్ ఇస్ సేమ్ రైట్? సో ఇక్కడ ఉండే ఏ అనేది ఏంటంటే కంటైనర్, ఓకే ఆర్ ఇండైరెక్ట్లీ వేరబుల్. ఓకే వేరబుల్ ఇండైరెక్ట్లీ కంటైనర్, కంటైనర్ ఇండైరెక్ట్లీ వేరబుల్. సో ఇక్కడ సో ఏ ఇజ్ ఈక్వల్ 100 అని తీసుకున్నాను, ఏ ఇజ్ ఈక్వల్ టు 100 అని తీసుకున్నాను. సో నాకు రేపు ఏ ఇజ్ ఈక్వల్ 100 అదో 200 కావాలనుకున్నా ఐ కెన్ చేంజ్ ఇట్, ఓకే నో ప్రాబ్లం. యూ డోంట్ వరీ అబౌట్ వాట్ ఎవర్ వాల్యూస్ యూ ఆర్ చేంజింగ్. రన్ టైంలో కూడా మీరు చేంజ్ చేయొచ్చండి, వేరియబుల్ యాక్సెప్ట్స్ డిఫరెంట్ వాల్యూస్ ఇన్ ద రన్ టైమ్ ఆల్సో.
బట్ కంటైనర్ ఇస్ ఫిల్డ్ విత్ డిఫరెంట్ మెటీరియల్. ఎలాగైతే కంటైనర్ డిఫరెంట్ మెటీరియల్తో ఫిల్ చేయొచ్చు, ఇక్కడ ఇంటీజర్స్తో ఫిల్ చేయొచ్చు, స్ట్రింగ్స్తో ఫిల్ చేయొచ్చు, ఫ్లోట్స్, బులియన్స్, కాంప్లెక్స్ ఇలాంటి ఏ డేటా టైప్తోనైనా వేరియబుల్స్ని యూజ్ చేయొచ్చు. వేరియబుల్కి 100 అనే వాల్యూ ఇచ్చాము కదా, ఈ 100 మెమరీ లొకేషన్లో ఎక్కడ సేవ్ అవుతుంది అనేది ఎలా తెలుసుకోవచ్చు అంటే బై యూజింగ్ ఎ ఫంక్షన్ కాల్డ్ ఐడి. దిస్ ఈజ్ ఇన్బిల్ట్ ఫంక్షన్. ఓకే, వాట్ ఇస్ ద ఫంక్షన్, వై వి యూజ్ దిస్, దిస్ అండ్ ఆల్ వీ విల్ డిస్కస్. యాజ్ అ టైమ్ బీయింగ్ యూ రిమెంబర్ లైక్ దిస్ ఇస్ ద ఫంక్షన్, యూ నీడ్ టు యూజ్ లైక్ దిస్ ఓన్లీ. మీరు ఇలాగే వాడాలి. ఐడి అని వాడితే ఏమవుతుందండి, ఐడి అని వాడితే యూ విల్ గెట్ ద మెమొరీ లొకేషన్, ఏ లొకేషన్లో ఈ 100 అనేది సేవ్ అయింది అనేది మీకు వస్తుంది. ఓకే, సిమిలర్లీ లైక్ బి, ఓకే బి ఇస్ ఈక్వల్ టు 50,000 తీసుకున్నాం. సో బీని ప్రింట్ చేస్తున్నాం, వెదర్ ఇట్ ఈస్ గివింగ్ 50,000 ఆర్ నాట్, 50,000 వస్తుందా వేరే ఏదైనా వాల్యూ వస్తుందా. 50,000 అంటే నాకు తెలుసు ఇంటీజర్ అని, ఓకే ఇండైరెక్ట్ ఈ నెంబర్ అని తెలుసు. సో వాట్ ఈస్ ద డేటా టైప్ ఆఫ్ దట్, డేటా టైప్ ఎలా తెలుస్తుందండి, డేటా టైప్ ఇట్స్ యూజింగ్ టైప్ ఫంక్షన్, ఇది కూడా ఇన్బిల్ట్ ఫంక్షన్ అండి. సో దీని అడ్రస్ ఈ 50,000 ఇక్కడ సేవ్ అయింది అని తెలుసుకోవాలి అని అనుకుంటే యూ నీడ్ టు యూజ్ ద ఐడి. సో అలా ఐడీస్ వాడితే నాకేం తెలిసిందండి, ఐ గాట్ అ మెమొరీ లొకేషన్, ఈ మెమొరీ లొకేషన్లో సేవ్ అయింది, ఈ మెమొరీ లొకేషన్లో సేవ్ అయింది అని నాకు తెలిసింది. గాట్ ఇట్ రైట్? Yes sir. Okay. Next. In case of ABCD, okay. ఏబిసిడి ప్లేసెస్లో సార్ ఏబిసిడినే రాయాలా ఇంకేమైనా పేర్లు రాయొచ్చు అంటే, యాక్చువల్లీ యూ కెన్ రైట్ ఎనీ నేమ్, ఓకే మీరు ఏ పేరు అయినా రాయొచ్చు అంటే, బట్ దేర్ విల్ బి సమ్ రూల్స్. ఓకే, వేరియబుల్స్ని యూజ్ చేయడానికి కొన్ని రూల్స్ ఉన్నాయి, హౌ టు యూజ్ ద వేరియబుల్ నేమ్స్, వేరియబుల్ నేమ్స్ వాడడానికి ఎట్లా వాడవచ్చు, ఓకే ద రూల్స్ ఆఫ్ వేరియబుల్, వేరియబుల్ నేమ్స్ వాడడానికి రూల్స్ ఏంటి అంటే, చూడండి ఏ ప్లేస్లో నేను తిరుపతి అని వాడుతున్నాను, ఓకే తిరుపతి అని వాడుతున్నాను, ఓకే సో తిరుపతి అని పేరు వాడు. సో తిరుపతి ఈజ్ ఈక్వల్ 10,000, ఓకే తిరుపతి ఈజ్ ఈక్వల్ 10,000, ప్రింట్ టైప్ ఐడి త్రీగా ఐ ఆమ్ చెకింగ్. సో ప్రింట్ వాడితే ఏమవుతుంది, ఇట్స్ లైక్ ఏ ఫర్ పైథాన్, ఓకే మీకు ఇది తిరుపతి అండి, బట్ ఇట్స్ లైక్ వేరియబుల్ ఫర్ పైథాన్. ఇదేంటండి, పైథాన్కి ఒక వేరియబుల్, వేరియబుల్ రాశారు, వేరియబుల్ని ప్రింట్ చేస్తున్నారు, వేరియబుల్ టైప్ చెక్ చేస్తున్నారు, వేరియబుల్ ఐడి చెక్ చేస్తున్నారు, ఓకే దట్ ఈస్ ద నేమ్ ఫర్ యూ, బట్ ఇట్ ఈస్ ద వేరియబుల్ ఫర్ పైథాన్. మీరు వేరియబుల్ నేమ్ ఏదైనా ఇవ్వచ్చు, ఓకే తిరుపతి కాకుండా తిరుమల ఇచ్చారు, ఓకే తిరుపతి కాకుండా తిరుమల ఇచ్చారు. సో తిరుమల వాట్ ఈస్ ద వాల్యూ, తిరుమల డేటా టైప్, తిరుమల ఐడి, వాట్ ఈస్ ద వాల్యూ 10,000, టైప్ ఏంటండి ఇంటీజర్, ఐడి వచ్చేసి లొకేషన్ ఇది, ఓకే సో ఇన్స్టిట్యూట్ ఆఫ్ 10,000 యూ గివెన్ ఎనీ నేమ్, ఓకే స్వామి యూ గివెన్, ఓకే స్వామి. సో తిరుమల ఈజ్ ఈక్వల్ టు స్వామి యూ గివెన్, స్వామి ఈజ్ ద స్ట్రింగ్, స్వామి అనేది ఏంటంటే డబుల్ కోట్స్లో ఏది రాసినా అది స్ట్రింగ్ అండి ఇక్కడ. సో పైథాన్లో డబుల్ కోట్స్ ఆర్ సింగిల్ కోట్స్ ఏదైనా వాడుకోవచ్చు. సో ఇలా రాస్తే మీ అవుట్పుట్ ఏంటండి, ఇట్స్ లైక్ అ స్వామి అవుట్పుట్, బట్ వాట్ ఈస్ ద డేటా టైప్, ఇట్స్ అ స్ట్రింగ్. స్ట్రింగ్ అంటే షార్ట్ కట్ ఏంటండి ఎస్టీఆర్. సో మనకి ఏమని ఉంటుంది, ఎస్టీఆర్ అని ఉంటుంది. వాట్ ఈస్ ద అడ్రస్, దిస్ ఈజ్ మై అడ్రస్, గాట్ ఇట్ రైట్? సో ఫ్లోట్ ఉంది సార్, నేను ఫ్లోట్ తీసుకుందాం అనుకుంటున్నా. ఎస్ యూ కెన్ టేక్ ఇట్ ఫ్లోట్, 12.5 తెలుస్తుంది, 12.5, ఎస్ 12.5. వాట్ ఈస్ ద టైప్, ఫ్లోట్, అండ్ వాట్ ఈస్ ద లొకేషన్, దిస్ ఈస్ వాట్ ద లొకేషన్. సో మీరు ఎలాగైతే ఒక కంటైనర్లో డిఫరెంట్ డిఫరెంట్ మెటీరియల్స్ సేవ్ చేయొచ్చో, ఇక్కడ కూడా ఒక వేరియబుల్లో తిరుమల అనేది ఏంటంటే వేరియబుల్, ఓకే ఆర్ ఏ బిసి ఇలాంటివన్నీ వేరియబుల్ లాగా వాడుకోవచ్చు. ఎప్పుడైతే వేరియబుల్ లాగా వాడుతున్నారో మీరు ఎలాంటి డేటా టైప్ అయినా సేవ్ చేసుకోవచ్చు, ఓకే ఫ్లోట్ సేవ్ చేసుకోవచ్చు, స్ట్రింగ్స్, ఓకే ఇంటీజర్స్, బులియన్స్, కాంప్లెక్స్, లిస్ట్, టపుల్, సెట్, ఓకే ఏదైనా వాడుకోవచ్చు. వీ విల్ గో విత్ దాట్. మీకు అర్థమైపోతుందండి, ఇక్కడ అర్థం కాకపోయినా డోంట్ వరీ, ఇట్స్ అ వేరియబుల్, యూ కెన్ స్టోర్ ఎనీ డేటా టైప్ అని గుర్తుపెట్టుకోండి. నెక్స్ట్, వేరియబుల్ రాయడానికి రూల్స్ ఏంటి అంటే, తిరుమల పేరు ఇలా పెట్టాను కదా, కెన్ ఐ రైట్ లైక్ దిస్,
ఓకే నేను ఇలా రాయొచ్చా అంటే రాయొచ్చండి, బట్ దెర్ విల్ బి అ రూల్స్. ఓకే మీకు తిరుమల అంటే తెలుసు అండి, నాకు తిరుమల అంటే తెలుసు. ఇట్స్ అ ఫేమస్ ప్లేస్ ఇన్ వాట్ ఆంధ్రప్రదేశ్. ఓకే తిరుమల అనేది ఏంటండి, వెంకటేశ్వర స్వామి టెంపుల్ లొకేషన్ కాబట్టి మనకందరికీ తిరుమల తెలుసు. ఓకే అందరూ తిరుపతి అంటారు, బట్ పైనది ఏంటండి, పైనది తిరుమల కింది తిరుపతి, ఇస్ కరెక్ట్? వెళ్ళారు ఎవరైనా? యా సో ఎనీవే ఇట్స్ ఫైన్. ఓకే ఒకవేళ యు ఆర్ నాట్ ఇంట్రెస్టెడ్ ఫర్ వెంకటేశ్వర ఘాట్, ఇట్స్ ఓకే, నో వరీస్. సో ఇక్కడ ఏంటండి, ఇట్స్ అ వేరియబుల్. ఓకే నేను నార్మల్గా పేర్లే రాసాను, ఇట్స్ నాట్ స్టిక్ విత్ ఎనీ గాడ్, సో సింపుల్ నేమ్స్ ఓన్లీ. సో ఎటువంటి వేరియబుల్స్ అయినా వాడచ్చు, ఓకే ఏ నేమ్స్ అయినా వాడచ్చు, బట్ వాడడానికి కొన్ని రూల్స్ ఉన్నాయి. తిరుమల అంటే నాకు మీకు తెలుసు, బట్ ఇఫ్ హీ సీయింగ్ సమ్ కెనడా పర్సన్, ఓకే ఆర్ ఆస్ట్రేలియన్ పర్సన్, వాట్ హీ విల్ అండర్స్టాండ్? హీ విల్ నాట్ అండర్స్టాండ్ వాట్ ఇస్ దిస్ వేరియబుల్. ఈ వేరియబుల్ ఏంటిదో కూడా ఆయనకు అర్థం కాదు, తిరుమల ఏంటిది అన్నది. సో బికాస్ ఆఫ్ దట్ రీజన్ యూ నీడ్ టు యూజ్ ప్రాపర్ వేరియబుల్స్. ఓకే దిస్ ఇస్ సంథింగ్ లైక్ టోటల్. ఓకే దిస్ ఇస్ యూనివర్సల్ నేమ్, సో టోటల్ అని పెడుతున్నాను. సో యూ యూజ్ లైక్ టోటల్, టోటల్, టోటల్. ఓకే టోటల్. సో ఇలా రాయడం వల్ల ఏమవుతుందండి, దే కెన్ ఈజీలీ అండర్స్టాండ్ ఓకే వాట్ ఈస్ ద టోటల్ దే ఆర్ ప్రింటింగ్, వాట్ ఈస్ ద టైప్ ఆఫ్ టోటల్ దే ఆర్ ప్రింటింగ్, వాట్ ఈస్ ద అడ్రస్, దిస్ వాట్ ద అడ్రస్. సో ఎవ్రీ వన్ కెన్ ఈజీలీ అండర్స్టాండ్ వాట్ ఈస్ దిస్ అ టోటల్. ఓకే సో వెన్ ఎవర్ యు ఆర్ రైటింగ్ యూజ్ దిస్ కైండ్ ఆఫ్ నేమ్స్, డోంట్ యూజ్ యువర్ పర్సనల్ నేమ్స్. ఓకే ఎనీవే దట్స్ ఫైన్. నౌ రాయడానికి రూల్స్ ఏంటి? ఓకే రూల్స్ ఏంటి అంటే ఏ నుంచి జెడ్ వరకు స్మాల్ ఏ క్యాపిటల్ ఏ ఏదైనా వాడుకోవచ్చు అండి. ఏ నుంచి జెడ్ వరకు మీరు రాయాలి అని అనుకుంటే ఎనీ క్యారెక్టర్స్ యూ కెన్ యూస్. ఓకే కాంబినేషన్ ఆఫ్ క్యారెక్టర్స్ ఆల్సో యూ కెన్ యూస్. ఓకే ఇట్స్ నాట్ అన్ ఇష్యూ. ఓకే నెక్స్ట్, సో వన్ ఎగ్జాంపుల్ రాము 12. ఓకే రాము 12. సో ఇలా కూడా మీరు వాడచ్చండి. సపోజ్ సేమ్ వేరబుల్, ఓకే సేమ్ వేరబుల్ యూ వాంట్ టు యూజ్ మల్టిపుల్ టైమ్స్, 1, 2, 3, 4, 5, 6 అలా మీరు ఎన్నైనా వాడుకోవచ్చు. రాము 1, రాము 2, రాము 3, రాము 4, రాము 5, రాము 100. ఓకే ఇలా మీరు ఏదైనా వాడుకోవచ్చు. సో దిస్ ఈజ్ యాక్సెప్టబుల్, మీరు ఇలా రాస్తే యాక్సెప్టబుల్ అండి. నెక్స్ట్ స్ట్రింగ్ 1, స్ట్రింగ్ 2, స్ట్రింగ్ 3 అలా మీరు ఏదైనా రాసుకోవచ్చు ఫర్ స్ట్రింగ్స్కి, ఇట్స్ అలౌడ్. లిస్ట్ రాస్తున్నారు, లిస్ట్ 1, లిస్ట్ 2, లిస్ట్ 3, లిస్ట్ 4, ఓకే ఇవి కూడా అలౌడ్. నెక్స్ట్ టపుల్ 10, టపుల్ 20, టపుల్ 30, టపుల్ 100, టపుల్ 200, 2000, ఎనీథింగ్ ఇట్స్ అలౌడ్. ఓకే అండర్ స్కోర్స్, ఓకే అండర్ స్కోర్ స్టార్టింగ్లో రాస్తే ఇట్స్ అ ప్రైవేట్ వేరబుల్. ఎనీవే దట్ పార్ట్ ఐ విల్ టెల్ యూ, డోంట్ వరీ. ఇక్కడ వరకు మీరు గుర్తుపెట్టుకోండి. సో అండర్ స్కోర్ స్టార్టింగ్లో కూడా వాడచ్చు. ఓకే అండర్ స్కోర్ స్టార్టింగ్లో కూడా వాడచ్చు. ఇంటీజర్స్కి అయినా స్ట్రింగ్స్కైనా మీరు వేరబుల్ ఇవ్వచ్చు, అండ్ బూలియన్స్కి, కాంప్లెక్స్కి, లిస్ట్కి, సెట్కి, టపుల్కి, దేనికైనా ఇవ్వచ్చు. సో హియర్ ఐఎమ్ గివింగ్ యానిమల్. ఓకే యానిమల్ ఈజ్ ఈక్వల్ 10, క్యాపిటల్ ఏ యానిమల్ ఈజ్ ఈక్వల్ 10. సో పైథాన్ ఈజ్ అ కేస్ సెన్సిటివ్ లాంగ్వేజ్. పైథాన్ అనేది ఏంటండి, కేస్ సెన్సిటివ్ లాంగ్వేజ్. కేస్ సెన్సిటివ్ లాంగ్వేజ్ అంటే ఏంటి అని అంటే స్మాల్ ఏకి క్యాపిటల్ ఏకి అది డిఫరెంట్ చూస్తుంది. ఓకే సో ఇట్ ఈస్ విల్ నాట్ అజ్యూమ్ లైక్ బోత్ ఆర్ సేమ్. ఓకే ఇట్ విల్ అజ్యూమ్ లైక్ బోత్ ఆర్ నాట్ సేమ్. ఓకే ఈ యానిమల్కి పైథాన్ చాలా డిఫరెంట్గా చూస్తుందండి, ఇవి రెండు ఒకటి కాదు. మనం యాజ్ పర్ అవర్ ఇంగ్లీష్ ఇఫ్ యూఆర్ రైటింగ్ లైక్ దిస్ వీ విల్ కన్సిడర్ ఇట్ యాజ్ అ యానిమల్ ఓన్లీ, బట్ ఫర్ పైథాన్ దిస్ ఈజ్ డిఫరెంట్ యానిమల్, దిస్ ఈజ్ డిఫరెంట్ యానిమల్. ఓకే సో స్మాల్ ఏ రాస్తే అది డిఫరెంట్గా తీసుకుంటుందండి, క్యాపిటల్ ఏ రాస్తే అది డిఫరెంట్గా తీసుకుంటుంది. సో ఇఫ్ యూ సీ ఫర్ వాల్యూ అయితే సేమ్ వచ్చింది, అడ్రస్ కూడా సేమ్ వచ్చిందండి. అడ్రస్ సేమ్ వచ్చినప్పుడు మీరు ఎందుకు సార్ ఇలా అంటున్నారు, అవి రెండు సేమ్ కదా అంటే, లేదండి అవి రెండు సేమ్ కాదు. పైథాన్ మెమరీ మేనేజ్మెంట్లో ఎఫిషియెంట్ కాబట్టి 10 10 ఉన్నందుకు సేమ్ అడ్రస్ ఇచ్చింది, కానీ ఇవి రెండు సేమ్ వేరబుల్స్ కాదు. ఓకే సేమ్ వేరబుల్ కాదు అని ఎలా చెప్తున్నాము అని అంటే, ఓకే ఇక్కడ చూడండి, ఇఫ్ దిస్ ఇస్ స్మాల్ కోడ్, ఈ కోడ్ మళ్ళీ మీకు అర్థమవుతుంది ఇఫ్ అండ్ ఎల్స్ కండిషన్ వచ్చినప్పుడు, బట్ స్టిల్
ఐఎమ్ సేయింగ్ ఏ ఈజ్ ఈక్వల్ టు ఎనిమల్ అండ్ బి ఈజ్ ఈక్వల్ టు ఇంకొక ఎనిమల్ రాశాను. ఓకే, ఇది హియర్ ఇట్ విల్ బి స్మాల్, హియర్ ఇట్ విల్ బి క్యాపిటల్. ఇఫ్ ఏ ఈక్వల్ టు ఈక్వల్ టు బి, ఓకే, ఇవి రెండు సేమ్ అయితే ప్రింట్ సేమ్ అని రావాలి, ఎల్స్ బోత్ ఆర్ నాట్ సేమ్ రావాలి. ఓకే, బోత్ ఆర్ నాట్ సేమ్ రావాలి, అవుట్పుట్ చూడండి. సో నాకేమని వచ్చిందండి, బోత్ ఆర్ నాట్ సేమ్, అవి రెండు సేమ్ కాదని ఇచ్చింది. సో దిస్ వాట్ ద డిఫరెన్స్. కేస్ సెన్సిటివ్ లాంగ్వేజ్ అంటే ఏంటి అని అంటే చిన్న లెటర్స్కి పెద్ద లెటర్స్కి అది డిఫరెన్స్ చేస్తుంది. ఓకే, క్లియర్ అండి? ఎవరికైనా ఏమైనా డౌట్ ఉంది ఇక్కడ వరకు? గైస్ ఆర్ యు దేర్? అర్థమైందన్నా. ఓకే, నెక్స్ట్. సో whenever you want to write, okay, whenever you want to write underscores, okay, better practice andi underscore vaadandi. So not now, at least in the future use for underscores. Okay, ye pair save cheyalanna, ye file save cheyalanna, prathi file ki meer underscore vaadan nechukondi. Okay, underscore vaadan nechukondi. So underscore test, okay, underscore test is equal to 10. This is allowed. Okay, దీని ఏమంటామండి, సెక్యూర్ వేరియబుల్స్ అని అంటాము. సో డబుల్ అండర్ స్కోర్ వాడితే మోర్ సెక్యూర్ ఆర్ ప్రైవేట్ వేరియబుల్. ఓకే, ప్రైవేట్. ఓకే, డబుల్ అండర్ స్కోర్ టెస్ట్ టూ ఈజ్ ఈక్వల్ టు 1000. ఓకే, నంబర్ వన్ ఈజ్ ఈక్వల్ టు 500. ఇలా మీరు ఏ నేమ్స్ అయినా తీసుకోవచ్చు. సో 1 2 3 4 ఈజ్ ఈక్వల్ టు 100. ఓకే, 1 2 3 4 ఈజ్ ఈక్వల్ టు 100, దిస్ ఈజ్ నాట్ అలో. సో నెంబర్ని నెంబర్ అసైన్ చేస్తాను అంటే ఇది అలౌ లేదండి. ఓకే, నెంబర్ అలౌ లేదు. స్టార్టింగ్లో కూడా వేరియబుల్కి నెంబర్ పెట్టడానికి అలౌ లేదు. ఓకే, 12 టెస్ట్ ఈజ్ నాట్ అలౌడ్. ఓకే, టెస్ట్ 12 అలౌడ్, బట్ 12 టెస్ట్ నాట్ అలౌడ్. సో చూడండి అవుట్పుట్ ఏమిస్తుంది. ఓకే, సింటాక్స్ కెనాట్ అసైన్ లిటరల్ హియర్. ఓకే, ఇలా నెంబర్స్ని అసైన్ చేయలేము అని అంటుంది. ఓకే, అవసరం ఉంటే కంపేర్ చేసుకోవచ్చు, బట్ మీరు ఇది చేయలేరు అని చెప్తుంది. నెక్స్ట్ 12 టెస్ట్ ఈజ్ నాట్ అలౌడ్. టెస్ట్ 12 మీరు రాసుకోవచ్చు. ఓకే, సింటాక్స్ ఎర్రర్, ఇన్వాలిడ్ డెసిమల్ లెటర్. ఓకే, ఇలా కూడా రాయడానికి వీలు లేదు. నెక్స్ట్ లైక్ దిస్ యూ కెన్ రైట్ వెంకటేష్ 10, సుబ్రహ్మణ్యం 200. ఓకే, నంబర్ 1 ఈజ్ ఈక్వల్ టు 100, నంబర్ 2 ఈజ్ ఈక్వల్ టు 200, నెంబర్ 5 ఈజ్ ఈక్వల్ టు 500, నెంబర్ 10 700, నెంబర్ 12 400. లైక్ దిస్ యూ కెన్ రైట్. ఆర్ మధుసూదన్ అలీ. ఓకే, దిస్ ఈజ్ అలౌడ్ ఐఎమ్ టెలింగ్, బట్ డోంట్ గో విత్ దిస్ వన్. ఓకే, సో మధుసూదన్ అలీ ఇట్స్ 5000. ఓకే, మాచర్ల సత్యనారాయణ. ఓకే, మాచర్ల సత్యనారాయణ, యూజ్ అండర్ స్కోర్స్. ఓకే, డోంట్ రైట్ ఆల్ నేమ్ ఇన్ వన్ షాట్ సో దాట్ నో వన్ కెన్ రీడ్ ఇట్. ఓకే, చదవడానికి కొంచెం కష్టం అవుతుందండి. సో బెటర్ యూజ్ అండర్ స్కోర్స్. ఓకే, డోంట్ యూజ్ స్పేసెస్. స్పేసెస్ ఆర్ నాట్ అలౌడ్. ఓకే, స్పేసెస్ ఆర్ నాట్ అలౌడ్. మా చార్లో సత్యనారాయణ ఇజ్ ఈక్వల్ 10. టెస్టింగ్ అ వేరబుల్, టెస్టింగ్ అండర్ స్కోర్ వేరబుల్ ఇజ్ ఈక్వల్ 10. దీస్ ఆల్ ఆర్ యాక్సెప్టబుల్ సింటాక్సెస్. ఓకే, మీరు వేరబుల్ నేమ్స్ ఎలా ఇవ్వచ్చు అండి, ఏబి అని కాకుండా ఇలా ఏదైనా ఇవ్వచ్చు. ఓకే, వెంకటేష్ సుబ్రహ్మణ్యం నెంబర్ 1, నెంబర్ 2 మసూదన్ అలీ. ఓకే, మా చర్ల సత్యనారాయణ, టెస్టింగ్ వేరబుల్ ఆర్ పాయింటింగ్ వేరబుల్, అలా మీరు ఏదైనా రాయచ్చు. ఓకే, అండ్ సింబల్స్ నాట్ అలౌడ్. ఓకే, సింబల్స్ నాట్ అలౌడ్. సో యాష్, యాష్ అంటే ఏంటండి, పైథాన్లో కామెంట్. సో యూ కాంట్ యూజ్ యాష్ ఇన్ ద ఫస్ట్ లైన్. ఓకే, ఐ మీన్ ఇన్ ద నాట్ ఓన్లీ ఫస్ట్ లైన్, స్టార్టింగ్ ఆఫ్ ద ఎవ్రీ లైన్. ఓకే, స్టార్టింగ్ ఆఫ్ ద ఎవ్రీ లైన్, మీరు ఏ లైన్కి ముందు కూడా యాష్ వాడలేనండి. ఓకే, యాష్ వాడితే ఏమవుతుంది అని అంటే ఇట్ విల్ బి కామెంట్ ఫర్ పైథాన్. ఓకే, పైథాన్లో అదేంటండి కామెంట్. సో యూ కాంట్ యూజ్ లైక్ దిస్. ఓకే, అండ్ నెంబర్స్ని యూ కాంట్ యూజ్ ఇన్ ఫ్రంట్ ఆఫ్ వేరబుల్. ఓకే, వేరబుల్ నేమ్స్ రాసేటప్పుడు నేను 1 2 3 నెంబర్ అని రాసుకుంటే, సార్ నెంబర్ 1 2 3 నాకు కన్ఫ్యూజన్ ఉంది అని అంటే దట్ ఈస్ నాట్ అలౌడ్. యూ నీడ్ టు రైట్ నెంబర్ 1 2 3 ఓన్లీ, 1 2 3 నెంబర్ నో. నెక్స్ట్ ఎట్ ది రేట్, ఎట్ ది రేట్ ఈజ్ ఆల్సో నాట్ అలౌడ్. ఓకే, ఎట్ ది రేట్ ఈజ్ ఆల్సో నాట్ అలౌడ్. నెక్స్ట్ పర్సంటేజ్ టెస్ట్, పర్సంటేజ్ హ్యావింగ్ ఎ సపరేట్ సింటాక్స్ హియర్, సో పర్సంటేజ్ ఆల్సో నాట్ అలౌడ్. ఓకే, ఎక్స్క్లమేషన్, ఎక్స్క్లమేషన్ హ్యావింగ్ ఎ సపరేట్ కమాండ్.
ఓకే, డోంట్ యూస్ ఎక్స్క్లమేషన్ ఆల్సో. ఎక్స్క్లమేషన్ కూడా మీరు వాడడానికి అలో లేదండి. సో వెన్ ఎవర్ యూ వాంట్ టు యూస్, యూ కెన్ యూజ్ లైక్ దిస్ నంబర్ 20,000, నంబర్ 5,000, నంబర్ 10,000, ఎంతైనా రాసుకోండి, ఈజ్ ఈక్వల్ టు దాని వాల్యూ. ఓకే, దిస్ ఈజ్ అలౌడ్. స్పేస్ ఇస్ నాట్ అలౌడ్, యాజ్ ఆల్రెడీ వి డిస్కస్డ్. ఫస్ట్ స్పేస్ నెంబర్ అని రాస్తే ఇన్వాలిడ్ సింటాక్స్ చూపెట్టండి. ఓకే చూడండి, ఇక్కడ మనకి ఏమని వచ్చింది, ఇక్కడ తప్పు ఉందని చూపిస్తుంది. అదే అండర్ స్కోర్స్ ఇస్తే ఇట్ విల్ వర్కౌట్. సో ఇక్కడ చూడండి, నాకు అండర్ స్కోర్ వచ్చేసింది. నెక్స్ట్, వాట్ ఆర్ ద కేసెస్? ఓకే, నేమింగ్ కన్వెన్షన్ అని అంటాము. సో నేమింగ్ కన్వెన్షన్లో మెయిన్గా వాడేది 3 టెక్నిక్స్ అండి. వన్ ఇస్ క్యామల్ కేస్. ఓకే, ఒకటి ఏంటండి క్యామల్ కేసు, రెండోది స్నేక్ కేసు, మూడోది పాస్కల్ కేసు. సో ఈ మూడు టెక్నిక్లో ఏదో ఒకటి మీరు ఆర్ మీ కంపెనీ ఫాలో అవుతూ ఉంటుంది. ఓకే, యు నీడ్ టు ఆస్క్ దెమ్ ఫస్ట్, ఓకే, దెన్ ఆఫ్టర్ ఫాలో ద సింటాక్స్. సో వాట్ ఈస్ ద క్యామల్ కేస్, వాట్ ఈస్ ద స్నేక్ కేస్, వాట్ ఈస్ ద పాస్కల్ కేస్, వీ విల్ డిస్కస్ నౌ. సో స్నేక్ కేస్ అంటే ప్రతి ప్లేస్లో అండర్ స్కోర్ పెట్టాలండి. ఓకే, ఫస్ట్ అండర్ స్కోర్ నంబర్, ఫస్ట్ అండర్ స్కోర్ నంబర్, సో 5,000. ఓకే, నెక్స్ట్ స్నేక్ కేస్ వన్ మోర్ ఎగ్జాంపుల్, వీర వెంకట సత్యనారాయణ వరప్రసాద్. ఓకే, ఎవ్రీవేర్ ఐఎమ్ గివింగ్ అండర్ స్కోర్. ఓకే, దిస్ వేరియబుల్ ఇస్ అలౌడ్. ఓకే, ఇది వేరియబుల్ అలౌడ్ అండి, చూడండి అవుట్పుట్ కూడా వస్తుంది. ఓకే, అండ్ ఇన్ దిస్ వే ఆల్సో అలౌడ్. ఓకే, వీర వెంకట సత్యనారాయణ ప్రసాద్, ఐఎమ్ నాట్ గివింగ్ అండర్ స్కోర్స్. ఓకే, అండర్ స్కోర్స్ ఇవ్వట్లేదు, బట్ స్టిల్ దిస్ ఈజ్ అలౌడ్, బట్ డోంట్ రైట్ లైక్ దిస్. ఓకే, ఇలా రాస్తే చదవడానికి మీకే కష్టం. ఓకే, సో గో విత్ దిస్ లైక్ దిస్ అండ్ ఎనీవే డోంట్ పుట్ యువర్ నేమ్. ఓకే, మీ పేర్లు పెట్టండి. నెక్స్ట్ పాస్కల్ కేస్. పాస్కల్ కేస్ అంటే ఏంటండి, పాస్కల్ కేసులో ఫస్ట్ లెటర్ క్యాపిటల్ ఉండాలి, ఎక్కడైతే నెక్స్ట్ వర్డ్ స్టార్ట్ అవుతుందో అక్కడ మళ్ళీ క్యాపిటల్ ఉండాలి. సో అలా ఉంటే చదవడానికి ఈజీగా అవుతుంది. సో ఫస్ట్ నెంబర్, ఫస్ట్ నెంబర్ ఇది సార్ నాకు అండర్ స్కోర్ వాడడం సార్ అంటే ఇలా వాడుకోవచ్చు. నెక్స్ట్ క్యామల్ కేస్. క్యామల్ కేస్ ఫస్ట్ ఎఫ్ స్మాల్, నంబర్లో ఎన్ క్యాపిటల్. ఓకే, దిస్ ఈజ్ ఆల్. సో చూడండి అవుట్పుట్ వచ్చింది, దీనికి అవుట్పుట్ వచ్చింది అండర్ స్కోర్. ఓకే, అండర్ స్కోర్ ఫస్ట్లో ఉంటే అలౌడ్ అండి, ఇట్స్ నాట్ అన్ ఇష్యూ. డబుల్ అండర్ స్కోర్ ఉంది, దిస్ ఇస్ ఆల్సో అలౌడ్. గాట్ ఇట్ రైట్? ఎనీ వన్ హ్యావింగ్ ఎనీ డౌట్ టెల్ హియర్. ఇక్కడ వరకు ఎవరికైనా ఏమైనా డౌట్ ఉందా వేరియబుల్స్ మీద? నో డౌట్స్ రైట్? ఓకే, సో హియర్ నో ఇంటర్వ్యూ క్వశ్చన్. ఇంత సింపుల్గా మీకు ఇంటర్వ్యూ క్వశ్చన్స్ ఏం అడగరు. సో ఐఎమ్ నాట్ గివింగ్ ఎనీ ఇంటర్వ్యూ క్వశ్చన్స్ హియర్, బట్ ప్రాక్టీస్. ఓకే, ప్రాక్టీస్ చేయండి, ఎలా రాయాలి నెంబరు, మీకు ఎలా ప్రింట్ అవుతుంది అన్నది ట్రై చేయండి. ఓకే, ట్రై టు ప్రాక్టీస్ టైపింగ్ ఆల్సో, మీకు వీలైతే టైపింగ్ చేయండి. ఓకే, సజెషన్ మీకు చాలా యూజ్ అవుతుంది ఇన్ ఫ్యూచర్. ఓకే, ఇఫ్ యూ డోంట్ హ్యావ్ ఎనీ డౌట్స్, వీ విల్ వైండ్ అప్ ద సెషన్ హియర్. వి విల్ కంటిన్యూ టుమారో. ఓకే, నో డౌట్, నో డౌట్స్, నో డౌట్స్. థ్యాంక్ యూ.